นี่ ปาด พี่น้อง โอ้ย โอ้ย มาเด้อขวัญเอ้ย สวัสดีครับ สวัสดีจ้า สวัสดีพ่อแม่พี่น้องเอฟซีทุกท่านครับผม มื้อนี้มาพ้อกันในวันที่ 29 สิงหาเด้อพี่น้อง จ้ะ ปี 65 เนาะ มื้อนี้มาหมายสูงเด้อค่ะ ครับผม เอา อยู่อำเภอเชียงคำ จังหวัดพะเยาคือเก่าล่ะจ้า ครับผม พอแล้วล่ะครับ เดี๋ยวนี้ก็ได้ ออกห่างๆ เฮาก็สิมาเก็บคือเก่านะจ้าเนาะ มื้อนี้มาลุ้นนำกันพี่น้องว่าสิเป็นจังได๋ เอ้า จ้า นะ ครับ บ่หันกับสาวจันแรมมันย่างขึ้นมา มาพ้อพี่น้อง จักดอกสาวจันแรม นี่ หม่องนี้มีสองดอกจ้ะ เทิง เทิงปู้นอีก เอาครับพี่น้อง เริ่มเลยพี่น้อง นี่พี่น้อง โอ้ย งาม มื้อนี้ขึ้นสายจักหน่อยพี่น้องเนาะ สาวจันแรม จ้า เป็นตัวละ 9 โมงปลายๆ พี่น้อง แดดออก แดดออกตั้งแต่ 6 โมง ครับ คุณพี่น้องขึ้นดอยไปนำกันนี่พี่น้อง สาวจันแรมเห็นไว้เพิ่นย่างมาก่อนบ่าวต้นเนาะ บ่าวต้นข้ามโมง เอ๊ะ เข้า เข้าบ่ล่ะสาวจันแรม โอ้ย เพิ่นแตกเด้อพี่น้อง แตกจ้ะพี่น้อง ดอกแตก แตกเนาะ ก็ได้อยู่พี่น้อง เอาไปปิ้ง เอาไปอบเอาเนาะ เอาไปปิ้งจ้ะ ปิ้งตำเนาะพี่น้อง ครับผม เหี่ยว เห็นบ่ ได้มาใหม่ มาสองมื้อสามมื้อแล้วนะ ครับ หลายมื้ออยู่เด้ เดี๋ยวหน่อไม้แน่เนาะ ก็เลย เปลี่ยนบรรยากาศ ครับ สีเพิ่นอยากสีซีดแน่เด้อจ้ะ หมู่นี่ เพิ่นก็เหมือนจะออก แต่ว่าก็บ่ออกเนาะ ออกห่างๆ ไป ออกห่างๆ จ้ะพี่น้อง ครับ ออกห่างๆ ไป มาลุ้นนำกันคือเก่าเลย ดอกแตกแตก พี่น้อง โอ๊ย เมื่อย ได้สองดอก ครับ พอแล้ว ดอกสามดอก งาม โอ้ย พี่น้อง โอ้ย สามดอกงามๆ เอ้า เมื่อยหลาย ฮะ เมื่อยหลาย ปีนดอย ปีนดอย งั้นปีนดอยมากกว่าพี่น้องเอ้ย แต่ดอกสีงามอยู่ สาวจันแรม โอ้ย พี่น้องเอ้ย ปวกตัวขาเพิ่นนะ พี่น้องอีกดอกหนึ่ง นี่สามดอกนี่สาวจันแรม นี่จูมเพิ่นบ่ล่ะ ได้ ไปใส่พี่น้องนะ โอ้ย งาม สีงามเลยพี่น้อง เพราะดอกเพิ่นสีสิออกสีเทาแล้ว จ้ะ เพราะว่าเทานี่เนาะ สาวจันแรมเนาะ จ้ะ เอ้า สาวจันแรมนั่งเฝ้าเห็ดหยัง สาวจันแรม พี่น้อง บานเพอเวอร์จ้ะ ตัวนะ ปาด เห็ดเข้าไข่ด้วยจ้ะ โอ้ เนาะ ปนอิ่มพี่น้อง โอ้ย อิ่มหนึ่งเลย ครับ ค่ะ อยู่เดินเลยเด้พี่น้อง เนี่ย แปนเอิดเติด เพิ่นเกิดได้จังได๋ เอาไปปิ้งตำกับเห็ดแดงเถาได้ด้วยจ้ะ ครับผม เอาไปผสมก็ได้เนาะ บ่าวต้นเนาะ ครับผม ได้คือกันพี่น้อง พี่ดิ เอ้า เฮ้ย สองดอก พูดมันเล็ก นี่ก็มี เราจะย้ำเบิ่งไว้จ้ะ สำรวจพื้นที่ เราจะเริ่มย่างมาพ้อก่อนพี่น้อง เห็ดไข่ขาวกัน ครับ โอ้ย ดอกนี่แหม หน้าจุงฉาน เพิ่นก็อยู่โน้นเนาะพี่น้องเนาะ ครับผม เฮ้ย สันดอยเด้พี่น้องนี่ ทางย่าง เขาเจ้าย่างออกย่างเข้าดอยพี่น้อง มันกะแดดแบบว่าแดดมันถือความอันนี้เด้ แดดถือ แดดเผา เต็มแล้ว แดดเผาคุณ นี่พี่น้องอีกหนึ่งดอก ได้แบบว่าเป็น กอแดงเถาพี่น้อง เถา เอาไปตำใส่กันเด้อจ้ะ ครับผม หอม มันก็หอมเป็นเอกลักษณ์ของเพิ่นเนาะ สิเอาไปปิ้งก็ได้ ครับผม เอาไปอบก็ได้เนาะ บ่าวต้นเนาะ คนละเอกลักษณ์เนาะ ผสมกันพี่น้อง แซ่บ ดอกนี่ ครับผม เบิดแล้วบ่สาวจันแรม เบิดไวแท้ นี่พี่น้อง เป็ดเอิดเติดเด้อ สันทางเหนือพี่น้อง สันดอยเด้อพี่น้อง ไอ้นี่ดอกเลย ดอกนั่นแหละ ล่ะ อุ๊ย คุณ บานเขา เป็นจังได๋ พี่น้องเบิ่ง พี่น้องเบิ่ง อุ้ย แดดเผาเพิ่น โอ้ย บ่ได้ บ่ได้เลย เอ้า ดอกงามๆ พี่น้อง งาม นี่ ปล่อยเต็มเลย โอ้ย เงาถิ่น โอ้ย บ่ได้ดอกสาวจันแหลม โอ้ย แต่สีเพิ่นก็อันนี้ โอ้ย ได้จักดอกบ่ โอ้ย นี่ดอกหนึ่งก็เน่า นั่น โอ้ย อีกว่าต้นมึงเนี่ย พี่น้อง โอ้ย มาบ่ทันเพิ่นพี่น้อง มาบ่ทันเพิ่น บ่ได้จักดอก บ่จักดอก ไป ได้แต่รอยยิ้มพี่น้อง โอ้ย จักดอกจันแหลม จักสิได้จักดอกเนาะพี่น้อง พ้อหมู่หนึ่ง มีหยังกระเจาะเพิ่นเนาะบ่าวตัวเนาะ ก็พอได้อยู่เด้เนาะ จ้ะ มันก็เป็นแข็งๆ ก็พอปิ้งล่ะพี่น้อง ช่วงนี้ฝนเพิ่นห่างหลายมื้อเด้อพี่น้อง ได้บ่ จ้า ดอกละสิได้บ่พี่น้อง ดอกบักใหญ่หนึ่ง โอ้ นี่อ่อนๆ เพิ่นนี่ ได้เวลาขอจังแล้ว เออ พี่น้อง เพิ่นเหี่ยวแดด เป็นล้าตัวดอก เพิ่นบ่ได้เฒ่าเด้ เพิ่นเหี่ยวเนาะ สาวจันแหลม อันนี้แมงกิน นี่บอกถึง เดี๋ยวจักดอก สาวจันแหลม ดอกเดียว พี่น้อง มีสี่ดอก เรียงลงมานี่ล่ะ นี่พี่น้อง เขาบ่ เห็นไหม สามดอก สี่ดอก นี่ดอกนึง ลมปองงองพี่น้อง ได้ดอกเดียว ได้ดอกเดียว แตกๆ แน่เด้อจ้ะ ครับ สีสวยอยู่ หนึ่งดอก แดง นี่แต่บานๆ เด้อพี่น้องมื้อนี้ ท่านนี่เฒ่าเด้อพี่น้อง แตกๆ พี่น้อง หนึ่งดอก เว้ย งามเฮ็ดหยังล่ะสาวจันแหลม โอ้ย เป่าครับ เป่านี่ สิหลับแล้วพี่น้อง เอ้า สิได้นอนเย็นแล้วล่ะ เอานี่ มาต้นเก็บมาหั่น สองดอกพี่น้อง คือดอกงามแท้ว่ะ ต้น สาวจันแหลมบ่ขึ้นไปนำเนาะ เพื่อสินอนหลับถ่าบ่าวต้นพี่น้องเอ้ย โอ้ย เนี่ย นั่งเฝ้าดอกเดียวนี่บ่เด้อ เอาพี่น้อง สาวจันแหลม เพิ่นว่าสินอนเฝ้าเอาพี่น้อง จนอยากนอนนะ เฝ้าอีกหน่อยนึงเฒ่าเลยพี่น้อง เฒ่าเดียว รวยเลยเนาะ ถ้าสาวจันแหลมนอนเฝ้าอีกคราวหนึ่ง สาวจันแหลม แง่ใบไม้เพิ่นเป็นจังซี่แหม โอ้ จังซั่น แง่ลงมาจังปาดแม่นดอกนี้ อุ้ย ปาดดอกบักงาม เพิ่นน่ะ ดอกงามโคตรนะพี่น้อง งามอีหลี พี่น้องมาเบิ่งอันนี้ ลาบไก่หนึ่ง นี่หยังล่ะสาวจันแหลม ปาด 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 โอ้ย มี บ่เคยเห็น บ่เคยเห็น ปาด โอ้ย นี่ คุณน่ะ ปาด บ่าวต้น มันไม่ใหญ่เนี่ย อุ้ย บ่เคยเห็นพี่น้อง วิสัน ปาด ปาด จิโร่ เนี่ยพี่น้อง อุ้ย เบิ่ง เบิ่ง เบิ่งใส่แขนคน เอ้า ปาด บ่าวต้น โหด โหด โหดให้ครับ โอ้ย โอ้ย กำลังเห็น อุ้ย อุ้ย สั่น ปาด ตัวนี้ มุ้ย บ่เคยเห็นจักเทื่อ แต่เก็บเห็ดมากำลังเคยพ้อแล้วพี่น้อง นะ โอ้ย ใหญ่คักใหญ่เนี่ย ดอกละโล ปาด ปาดต้น เป็นใหญ่เลย โอ้ย มาเด้อขวัญเอ้ย บ่เคยพ้อ โอ้ย สั่น โอ้ย สาจนแลมจนสั่นเลย เอาขนลุกหยาบหยาบอยู่ บ่เคยพ้อพี่น้องเอ้ย มึงเนี่ย เอ้ย ตัวมันเป็นใหญ่เลยเนี่ย เบิ่ง พี่น้อง คนเนี่ย พี่น้องเนาะ เบิ่งมือกับมือคนเจ็บบ้า โอ้ย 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 ขอบคุณค่ะ สาจนแลมจนมือจนสั่นเนาะ จนสั่น บ่เคยพ้อ ว้า ใหญ่อีหลีเด้อพี่น้อง เฮ้ย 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 นี่นั่นจุ่มหนึ่ง หึ จุ่มหนึ่ง นี่จุ่มหนึ่ง อันนี้สองจุ่ม โอ้ย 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 สั่นทันได้เซาอยู่ โอ้ย จนแลมสั่นเห็ด แล้วมันทันได้เซาอยู่ โอ้ย พี่น้อง กะฟ้าวครับ บ่แม่นปวก นี่ก็ดอกนั้นมันเฒ่าแล้วบ่ ไปพี่น้องไปเบิ่งกัน เฒ่าแล้ว มันคือไก่กับเฒ่าเลยเนาะ เฒ่าแล้วบ่ต้น เฒ่าแล้ว ไปอีกครับเจ้าแล้ว ไปบ่พี่ เฮ้ย นี่มีจุ่มเลยนะต้นนี่ เฮ้ย เออ นี่ จุ่มเดียวนี่บ่ นี่อยู่เด้ อยู่ใต้ใบไม้ เดี๋ยวลงมาหันเห็นดิ ตาดีครับเจ้าแล้ว นี่ล่ะ อยากเด้อ ล้างแล้วบ่ ล้างแล้ว ล้างบ่ล้าง อุ๊ย อยากสิล้าจักหน่อยเด้อจ้ะ แต่ว่าก็ ก็ได้อยู่เนาะ ได้อยู่ ขูดออกเอา นั่นพี่น้อง เบิ่งอีกกันนะ ตัวนี้แล้วใจ เป็นไงอีหลีนะ เอาเจาะพี่น้อง เก็บ ไปกินแล้ว โอ้ คุณ ตายอีกแล้ว ดีครับ บ่แม่น มันเฒ่าแล้ว พี่น้อง โอ้ มีแต่ดอกเฒ่าๆ เนาะ ตายอีกแล้วเนาะ เลือกเอาก็พี่น้อง เฒ่าอีหลี จักแดดเผาเพิ่นพร้อมนะพี่น้อง เฒ่าจักเพิ่นอันเมื่อย้อนแดดเนาะ สาวจันแรมเนาะ โอ้ย คุณเนี่ย นี่แม่พี่น้อง นี่แต่อันเดียวเด้อ นี่ ผม เออ พ่นน่ะ นี่สาวจันแรม ดอกนี้ได้ปะ พ่นไหนพี่น้อง โอ้ย สอง นี่ ดอกนี้ได้ปะ โอ้ย บ่ได้ดอก นี่ก็เห็ดเด้อพี่น้อง แต่ว่ามาบ่ทันเพิ่น บ่ เหี่ยวแดดพร้อมพี่น้อง ดอกนี้ได้ปะ บ่เอาดอกนี้ก็ได้พี่ ดอกนี้พี่น้องนี่ได้หั่น โอ้ย เฒ่าครับ พี่น้อง ดอกนี้ได้เกือบแล้วพี่น้อง พอดำๆ ขอบจักหน่อย บานละแตกด้วย บ่เป็นหยังพี่น้อง กินได้ค่ะ อ่ะ พี่น้อง ไปเบิ่งอีกพี่น้อง ไปละ ว่าหันย่างมาเห็นอยู่ เอ้ย นี่ แต่ว่านี่ ใบไม้มันบังอยู่นี่ โอ้ ว่าแม่นกะตาขวม แมงเจาะหน่อยหนึ่ง ครับ พอได้ แต่ว่ากับแมงเพิ่นก็เจาะคักอยู่นั่นล่ะ ก็พอได้ปิ้งล่ะพี่น้อง ก็เอาหม่องแมงเจาะออก เขาสิเอาไปแกงคือสิบ่ได้ดอก แกงคือสิบ่ผ่านพี่น้อง อีกหนึ่งดอก ดอกงาม ดอกนี้ อันนี้ ขาเพิ่นแน่น เมื่อยเด้นี่ ครับ เมื่อย แต่จะแล่นย่างจนเมื่อย ตัวสิพอเด้อพี่น้อง โอ้ย ดอกบักใหญ่ โอ้ย พี่น้อง ดอกนี้ยังอ่อนๆ เด้อพี่น้อง บ่ค่อยเฒ่า เอาจุ่มพูน พี่น้อง บัดนี้ โอ้ บานบักใหญ่ พอแต่ดอกงามๆ เนาะ แต่ว่าก็ห่างจักหน่อยเด้อ ขากลับเด้อพี่น้อง อุ้ย อ่ะ พี่น้อง ขาวจูนพูนเหมือนเดิม ขวนพี่น้อง พูนแล้วพี่น้อง ดอกบาน บาน อีกหนึ่งจุ่ม จุ่มเนี่ยพี่น้อง หมู่เดียวกันแต่ว่าห่างๆ อย่างห่วงๆ กำลังพ่อว่าที่นี่ ต้องโดน จุ่มงามเนาะ สวย ว้าว เห็ดแดง นึกว่าเห็ดแดงน้ำหมาก บ่แม่นเด้อจ้ะ เห็ด น้อยหน่อยเนาะ สีน้อย พี่ ไหนล่ะ โอ้ นี่ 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 เนี่ยจี นี่ล่ะจี โอ้ย น้อยโพดพี่น้อง สาวจี อยู่ทางเหนือคือเอิ้นสาวจีเด้อจ้ะ ส่วนนี้ ครับผม สาวจีคือสาวเล็กน้อย สาวจี กำลังเป็นสาวขึ้นใหม่พี่น้อง จ้ะ ครับผมพี่น้อง มื้อนี้มาพ้อกันอยู่ทางลงพี่น้อง ใกล้ฮอดรถแล้วเนาะพี่หนุ่มเนาะ แม่นครับ ครับผม รถจอดยังพี่น้องครับ มื้อนี้ก็หมานคือเก่าแล้วพี่น้องครับ ครับผม เบิ่งผลงานกันครับผม ผลงานมื้อนี้ก็ โอ้ มีแต่ได้หลายเนาะ แม่น โอ้ย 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 ผมพี่น้องเบิ่งไกลๆ เอาเด้อพี่น้อง แต่ว่ามื้อนี้มาเบิ่งเห็ดละโงกสาวจันแรมพี่น้องมื้อนี้ พูดอะ ตุ๊กตาใหญ่ ใหญ่คัก อุ้มเอเลย ครับ โอ้โห สาวจันแรมอุ้มเอาพี่น้อง สิบ่ได้เอา ครับผม โอ้โห เพิ่นเห็นจนสั่นนี่พี่น้องเนาะ พี่หนุ่มมื้อนี้ก็ได้ มื้อนี้ก็หมานคือเก่า ครับ หมาน มามื้อใดก็หมานคือเก่า ครับ บัดทีนี้ก็สิได้ล่ำลากันก่อนล่ะพี่น้อง ก็เวลาก็บ่าย 2 แล้ว ก็สิได้ลงบ้านแล้ว สำหรับคลิปนี้คงสิลาก่อนเนาะ พ้อกันคลิปหน้าครับผม สวัสดีครับ สวัสดีครับผม สวัสดีจ้า พ้อกันคลิปหน้าครับผม ไปลุ้นทางใดเนาะ ครับผม จักสิไปทางใดเด้อพี่น้อง มื้อนี้ก็ได้ เห็ดห่างๆ เนาะ แม่นครับ คนกะส่งเพียงสิเลี้ยนอยู่แหละ ตอน ครับผม ไป กลับบ้านนำกันครับผม